News K, the hub of the latest and most exclusive Korean entertainment news. I'm your host, 정민야. We're back with some great stories today, so I hope you guys stay tuned, and News K starts now. On the 5th, Promise 9 released its second mini-album, Today. Now, the 8 girls came back as a sweet and cool group. Let's go and check out the upgraded showcase of the lovely Promise 9. Members excluding Jang Kyuri greeted with lovely smiles. Their bright faces brightened the atmosphere and the stage. Promise 9, with upgraded visuals and performance, took some time for photos. 오른쪽 진행하겠습니다. 네, 역시 Promise 9 다운 정말 그 시골이라고 할 수 있는 약속해줘. 네, 새끼손가락을 들고 사진 촬영을 하겠습니다. 단체 것을 마무리를 네, 인사드리겠습니다. 둘, 셋! 이제는 약속해, 소중히 간직해, 당신의 아이돌로 성장하겠습니다. 안녕하세요, 프로미스9입니다. 네, 안녕하세요. 프로미스9의 비타민 박지원입니다. 예쁘게 봐주세요. 감사합니다. 안녕하세요, 프로미스9의 매력적인 멋지 송하영입니다. 오늘 와주셔서 진심으로 감사드립니다. 안녕하세요. 프로미스9의 캡틴 이세론입니다. 오늘 열심히 하고 가겠습니다. 감사합니다. 안녕하세요. 프로미스9의 소중한 요정 노지선입니다. 저희 열심히 준비했으니까 오늘 예쁘게 봐주세요. 감사합니다. 안녕하세요. 프로미스9의 애교장인 이나경입니다. 잘 부탁드립니다. 네, 안녕하세요. 프로미스9의 백지원입니다. 잘 부탁드립니다. 네, 안녕하세요. 프로미스9의 유일한 스웨가 이서연입니다. 잘 부탁드립니다.
안녕하세요. 프로미스나인의 에너자이저 이채영입니다. 잘 부탁드립니다. 네, 네 새로입니다. 제가 느꼈을 때는 똑같이 굉장히 열심히 했는데 데뷔 때는 아무래도 긴장감이 너무 커가지고 연습한 만큼 표정이 항상 되게 아쉬웠어요. 그래서 나는 엄청 많이 웃고 있다 막 하고 있다 이랬는데 막상 모니터링 해보면 왜 그러지? 왜 오늘 슬펐나? 막 이럴 정도로 제가 입꼬리가 막 덜덜 떨리면서 잘 못 웃고 이랬었는데 이번에는 멤버들도 그렇고 다들 표정 연습을 굉장히 열심히 해서 긴장감 조금 덜어내고 연습한 만큼 다 보여드리려고 했습니다. 그런 점이 조금은 성장하지 않았나 싶습니다. 네, 오늘도 이 시간 끝나고 막 기사 찾아보면서 오늘 표정 어땠는지 한번 확인해 봐야 될 것 같아요. 잘한 것 같죠, 오늘은? 네! 네. 그리고 또 하나 질문 주신 게 그 함께하지 못한 멤버 규리 양이 이번에 48, 그렇죠? 네. 프로듀스 48에 함께하면서 이번 두 번째 미니앨범 활동에는 같이 못했어요. 네. 네. 뭐 함께 나눈 이야기가 있을 것 같아요. 각자의 위치에서 최선을 다하면서 그렇게 약속을 했습니다. 각자의 위치에서 최선을 다하며 네. 자리를 지키기로 네. 네, 서로 성장해서 좋은 모습 보여드리려고 저희도 더 노력하기로 했습니다. The Promised Nine members wrote the songs and completed the second album within 5 months. It's always great to see how cheerful they are. Korean top stars gathered at the collaboration work lunch event of perfume brand Byredo and fashion brand Off-White, which is known for their black and white pattern clothing. Let's go and take a look. Former Girls' Generation member and a designer, Jessica, attended the event. Wearing a white see-through blouse, Jessica showed off her visual and her fashion sense. She posed with confident, elegant gestures. Jessica left the photo wall with grace. An actor and singer Bora entered the photo wall with a graceful pose. Bora showed off her visual with a chic face. Bora chose an all-black outfit which accentuated her sexy and slender body. She took photos with a shy smile. A singer Gray energetically attended the event. Gray wore an all-black outfit with bold accessories that accentuated his charisma. Gray took away the stage with his swag. He soon returned to his childlike self and left the stage. A model, Park Yuri, entered the photo wall. Park Yuri took away the stage with his visuals.
He showed up his chicness with an all-black outfit. Kang So-young matched an all-black outfit with a white bag. She took away the stage with her visual and unique facial expression. She kept her charisma until the end like a model. Model Songhena attended the event with bright colored hair. She wore a red skirt and smiled brightly for the camera. Model Park Se-ra attended the event in a casual outfit. The chic black outfit was very fitting for Park Se-ra. She showed a lovely side with her heart poses. Park Se-ra gave off a bright energy and left the event. The collaboration is already receiving a lot of attention. We hope for success for the beautiful work of the two friends. Actors Jung Kyung-ho and Park Seong-eun are coming back on the screens with a show based on BBC's Life on Mars. The show portrays a story of a detective from 2018 who's looking for his memory back and also solving a mystery with a detective from 1988. A special episode of The Life on Mars has already got a lot of audience hooked. Let's go and take a look at the release interview of the new show. The main actors of Life on Mars danced off the stage. Their charismatic poses and faces brightened the atmosphere. Jung Kyung-ho showed off his handsome visuals and charisma. Park Seong-eun took away the stage like a real cop. 우리 정경호 씨랑은 제가 처음 이렇게 연기를 같이 해보는데 처음엔 뭐 그냥 별로 그냥 예 그냥 아 그런 배우구나 뭐 그랬는데 아우 한 달 만에 한 달이 안 됐구나 한 2주 만에 푹 빠져가지고 오. 아직도 이 여기서 못 태어나고 있습니다. 어머 세상에 예. 정경호 씨 생각은 다른 것 같은데 어머 잠시만 어머 아 예, 현장에서 예, 이러고 놀고 있습니다. 예. 예. 우리 정경호 씨는 어때요? 아 저는 되게 처음 뵀을 때 10kg도 찌시고 저보다 또 두 배 차이가 나셔가지고 굉장히 좀 그랬는데 근데 박성웅 선배님이라는 그 어떻게 제가 얄팍한 생각을 갖고 있던 이미지는 정말 아니었던 것 같다는 생각이 들었어요. 그래서 너무나도 한순간도 계속 끊임없이 노력을 계속 하시는 정말 중요한 선배님이신 것 같고 이렇게 같이 드라마를 할 수 있고 같이 이렇게 대사를 주고받을 수 있는 거가 저한테 너무 영광된 순간인 것 같아요. 정말. 네. 아, 그리고 진심으로 감사드리고요. 예, 예. 근데 에피소드라기보다는 하도 제가 너무 일방적으로 일단 맞기 때문에 네. 처음 초반에는 뭐 한두 번 정도야 맞으면 뭐 괜찮겠지 했는데 이제는 정말 못 맞을 것 같아요. 아파요. 네. 그리고 또 되게 잘 때리세요. 아 차지게. 네. 소리도 찰지고 행동도 크시고 초반에는 그게 안 아팠는데 네. 나중에 이제 아프기도 하고 좋고 소리도 잘 나니까 도망가게 되고 있습니다. 네. 아 지금 아무래도 또 체중을 불리셔서 이게 또 이렇게 예전과 좀 다른 그런 어떤 맷집이 아니요 한 방에 가야 되니까 아. 예, 이거를 또 NG 내고서 하면 또 하면은 때리는 사람도 미안하고 그죠. 맞는 사람은 아프고 근데 에피소드가 스태프들이 뒤에서 웃어요.
그러세요. 다시 가야 되잖아요. 우리 때문에 우리가 하는 게 너무 웃기니까 막 이 예, 뭘 들고 있다가 막 터지고 막 해서 아~ 예, 그래서 예, NG가 나는 경우가 간혹 있는데 그래서 현장 분위기가 더 좋은 것 같아요. 그러게요. 예, 스텝을 웃길 수 있는 배우들이니까. 맞아요. 예. The actors fill the stage with loveliness by posing with hearts. They cheered for the drama's success. A new actor, Do Jong-hyun, showed off his pure charms with a lovely smile. 네. 네. 제가 사실 지금 너무 떨려가지고. 예, 긴장 많이 되시죠. 네. 네. 손도 떨리고 마음도 떨리고 막 정말? 떨려가지고. 정말. 지금 광대도 튀어나오려 그래요. 네. 광대가 막 반짝반짝 빛나고 있어요. 예. 그래도 소감 한 말씀 해주세요. 네. 진짜 박성호 선배님, 정경호 선배님, 보아성 선배님, 오대환 선배님 정말로 제가 존경하고 좋아하는 선배님들이셨는데. 네, 고아성 선배님은 빼네요. 고아성 선배님 말씀. 아 했어요? 아 예예 네. 예. 예. 네. 그래서 사실 저는 이제 데뷔한 지가 얼마 안 되니까 네. 네, TV나 영화를 통해서만 선배님들을 배웠었는데 그쵸. 솔직히 신세계라는 작품에서 박성호 선배님을 저는 알죠. 박성호 선배님을 네, 그래서 와 저분과 대사를 한번 섞어보면 어떤 느낌일까라는 생각을 많이 했었어요. 보면서 네. 그런데 막상 그 일이 이제 현실이 되니까 지금 떨리는 긴장보다 훨씬 많았던 것 같아요. 그 긴장감이 그 저희 첫 대본 리딩할 때 이제 선배님들 다 오시는데 성웅 선배님이 딱 오셨거든요. 그때 체구가 응. 어마어마하시고 그 카리스마와 아우라 네 아우라가 진짜 너무 말로 표현할 수 없을 만큼 대단하셔서 네. 예, 사실 굉장히 긴장도 많이 되고 어려웠고 그랬었는데 지금은 너무 유쾌하게 현장 분위기를 잘 이끌어 주셔가지고 정말 즐겁게 촬영 잘 하고 있는 것 같습니다. 떨린다고 하기엔 말을 너무 잘하네요. 아닙니다. 아 그리고 덧붙여서 하나 네. 말씀드리자면 선배님들이 너무 많이 가르쳐 주시고 알려주세요. 제가 현장에서 부족한 것들이 너무 많은데 그런 것들을 이제 종현아 이거는 이렇게 해보는 게 어떨까 이런 식으로 잘 이끌어주시고 잘 설명해주셔서 제가 고민이 되거나 해결이 안 되는 문제들이 왔을 때 많이 헤쳐나갈 수 있을 있는 것 같습니다. 네. 무대에서 많은 기자분들과 선배님들과 같이 얘기할 수 있어서 정말 영광이고요. 그리고 라이프 온 마스에 저를 캐스팅해주신 감독님께 너무 감사드립니다. 그리고 항상 저를 잘 이끌어주시는 선배님들 정말 감사드립니다. 감사합니다. 네. 수고하셨습니다. Life on Mars is already making us look forward to the release with such interesting script and amazing cast members. We hope this one can turn out even better than the original one. 박서준 and 박민영's new drama, What's Wrong with Secretary Kim, aired its first episode on the 6th. Let's see how the love between an office manager and a secretary will be portrayed with the release interview. Main actors of the new drama, What's Wrong with Secretary Kim, appeared on the photo wall. Park Seo-jun, with his gentle visual, talked about his experience filming with Park Min-young. 일단 뭐 저도 김 비서가 왜 그럴까라는 작품을 하게 될지 몰랐었고 물론 하고 싶다는 마음을 갖고 있었는데 캐스팅도 진행이 되고 하면서 계속 미소뿐만 아니라 성현 그리고 다른 인물들이 누가 캐스팅이 될지 계속 기다리고 있었던 것 같고요. 그리고 저는 이제 이런 얘기 좀 그러니까 제가 군대에 있을 때 하이킥을 굉장히 열심히 봤었어요. 근데 사실 하이킥은 제가 대학교 1학년 때 방송됐었고요. 저희 군대 내무반 선임이 하이킥 시즌 1을 그렇게 재방송을 계속 봐가지고 저도 모르게 모든 에피소드를 다 보게 됐거든요. 근데 그때부터 굉장히 좋은 인상을 갖고 있었고
비슷한 나이대에서 왜 자꾸 웃으시는지 모르겠지만 예, 비슷한 나이대에서 작품을 한번 같이 했으면 좋겠다라는 생각을 갖고 있었는데 이번에 또 좋은 기회가 된 것 같아서 그리고 또 촬영하면서도 감독님이 계속 케미 너무 좋다고 칭찬을 해주시고 해서 자신감을 갖고 열심히 하고 있습니다. 그 전 작품들을 생각해보면 그러니까 어쨌든 제가 가장 추구하는 연기적인 톤 자체가 굉장히 일상적이고 있을 것 같고 그런 자연스러움을 많이 추구하는 편인데요. 이번 역할 같은 경우는 사실 굉장히 접근하기 어려웠고요. 상황 자체가 굉장히 말도 안 되고 자기적인 상황들이 많기 때문에 일상적인 톤으로 연기를 하게 되면 그냥 재수 없는 사람처럼만 보일 것 같다라는 생각이 많이 들더라고요. 그래서 이 상황을 어떻게 표현하면 좀 자연스럽게 넘어가면서 캐릭터의 매력을 어필할 수 있을까라는 고민을 굉장히 많이 했고 사실 어느 정도 편집된 것들을 좀 보기 전까지도 조금 물음표가 있었던 것 같아요, 연기를 하면서도. 근데 지금은 좀 많이 중심을 잡게 된 것 같고요. 자기적인 톤 안에서 뭔가 자연스러움을 추구하는 모습을 보여드리면서 시청자 여러분들께 재밌는 상황들을 좀 보여드릴 수 있지 않을까라고 생각하고 있습니다. The three actors energetically wished for the new drama's success. 박민영, who played the role of Kim Mi-soo, brightened the stage with her beautiful smile. 설탕함을 보여주는 건어 물려로 모태 솔로가 된 반전 매력의 소유자라고 하는데요. 저도 그렇게 생각해요. 저도 이제 작품을 하다 보면 또래 배우들을 많이 만나게 되거든요. 근데 저도 박서준 씨의 청년 경찰 그리고 그녀는 예뻤다, 뭐 선마이웨이를 너무 열심히 봤던 사람으로서 아, 연기 너무 잘한다, 한번 호흡을 맞춰보고 싶다라는 생각이 들었었고 이렇게 좋은 기회가 돼서 함께 일하게 돼서 느낀 건 되게 배려심이 넘치는데 그 사이에서 본인 역할을 너무 충실하게 잘하면서 또 포인트도 잘 집어내는 천부적인 연기 실력을 가진 배우라고 생각이 들어요. 이거는 뭐 물론 로코 장인이라는 말이 괜히 붙지 않았겠구나 싶기도 하고 그래서 제가 많이 도움을 받고 있고요. 저는 어찌됐건 이 작품에서는 제가 유일하게 좀 덜 웃겨도 되는 캐릭터인데 자꾸 저도 욕심을 내게끔 하는 그런 자극제가 되고 있고요. 그리고 좋은 배우들과 함께 일하게 되는 건 굉장한 행운이라고 생각이 들어요. 근데 저희 촬영장이 서준 씨뿐만 아니라 모든 분들이 정말 평화롭고 재밌고 너무 잘 일할 수 있는 환경을 만들어주는 베스트 팀워크를 자랑하시기 때문에 정말 이번 작품은 저한테 행운이라는 생각이 듭니다. 네. 저는 박서준 씨가 아까 뭐 영준 캐릭터와 되게 다르다라고 말씀하셨는데 저는 거기에 좀 의문이 생기는 게 멀리서 이렇게 촬영장에서 보면 서준 씨가 보통 이제 태화 씨가 오기 전까지는 가장 큰 사람이에요, 촬영장에서. 근데 어떻게 가장 큰 사람이 가장 당당한 자세로 서 있거든요? 아시죠, 감독님? 정말 모델 자세로 항상 이렇게 꼿꼿하게 이렇게 서 있는데 저도 서준 씨 보다 보면 저도 허리가 이렇게 고추 세워지는 그런 효과를 얻어요. 그래서 멀리서 봐도 저렇게 이영준과 흡사한 비주얼을 가지고 있으면 뭐 본인도 멋있는 걸 알아서 그렇게 하는 건 아닐까라는 의문이 생기더라고요. 그래서 요새는 상당히 많이 캐릭터와 혼연일치된 것 같은 그런 느낌을 받습니다. The three main actors with amazing chemistry attended the event. 드라마의 꽃길을 교환하는 화이팅 포즈까지 네, 세 분 수고하셨습니다. 오른쪽 마지막! 정면에 계신 기사님 봐주시고요. 박민영 and 이태환 posed for the camera. Their bright smiles highlighting their closeness to each other. 박서준 and 박민영 posed together with extra loveliness. 일단 시청률은 당연히 잘 나오면 좋고 많은 분들이 저희가 항상 노력하는 이 현장 그리고 결과물을
많은 분들이 봐주신다는 거 자체가 저희의 소망이자 바람인 것 같아요. 그래서 일단 저는 개인적으로 공약이라는 거를 거래해야 된다면 시청률 10%는 돼야 된다고 생각하고요. 그리고 만약 10%를 돌파하게 된다면 절대 저는 자만해서 이런 얘기를 하는 건 아니고요. 바람입니다. 10%가 된다면 저희가 이제 어쨌든 오피스를 배경으로 한 드라마이기 때문에 공약이 뭐가 좋을까 생각을 해봤는데 10%가 돌파를 한다면 직장인들에게 사실 아침에 커피가 어떻게 보면 필수이지 않을까 싶어요. 그래서 어떤 오피스에 이렇게 저희가 커피차를 한번 제공해보는 게 어떨까, 김 비서가 왜 그럴까 팀이 한번 해보는 거 어떨까라고 생각해봤습니다. 좋은 생각이네요. 다른 분들은 어느 정도 시청률 나오면 성공했다고 생각하세요? 박민영 씨는 욕심이 있으신가요? 시청률 몇 퍼센트? 뭐 10%라고 했는데 제가 그보다 뭐 7% 이러면 좀 안 될 것 같고요. 저도 여기에 네. 힘을 보태서 10%로 하겠습니다. 공약 따로 준비하신 거 있으세요? 전 옆에서 그러면 토스트를 한번 만들어 볼게요. 그럼 이태환 씨는요? 네, 저는 조금 더 해서 11%로 해서 11%요? 옆에서 제가 토스트와 커피를 나눠드리도록 하겠습니다. 네. 네. 제작팀이 커피차를 준비하면 박서준 씨가 커피를 만들어주시고 박민영 씨가 토스트를 만들어주시고 이태환 씨는 서빙을 해주시면 되겠습니다. 감독님은 뭐 하실래요? 감독님은 커피차 운전해주신다고 아까 감독님께서는 직접 커피차를 운전해주시는 걸로 공약을 걸도록 하겠습니다.